నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం, సుస్వాగతం. కార్తీక మాసం మంగళవారం రోజు ఆంజనేయ స్వామి యొక్క ఆరాధన చేస్తే భూత ప్రేత పిశాచ బాధలు, నవగ్రహ దోషాలు, శత్రుబాధలు తొలగిపోతాయి. ఈ మంగళవారం రోజు ఆంజనేయ స్వామి యొక్క అత్యంత శక్తివంతమైన మంత్రాన్ని పఠిద్దాం. ప్రతి పనిలో ఎదురయ్యే ఆటంకాలు మరియు శత్రుబాధలు తొలగించే అద్భుతమైన మంత్రాన్ని ఈ వీడియో ద్వారా తెలుసుకుందాం. ఈ మంత్రాన్ని మంగళవారం రోజు ఉదయాన్నే నిద్రలేచి స్నానాది కార్యక్రమాలు ముగించుకున్న తర్వాత ఆంజనేయ స్వామి ఆలయానికి వెళ్ళి ఆలయంలో ఆంజనేయ స్వామికి 5 ప్రదక్షిణాలు చేసిన తర్వాత మహాగణపతిని ధ్యానం చేస్తూ ఈ మంత్రాన్ని 1008 సార్లు పఠిస్తే ఆంజనేయ స్వామి యొక్క అనుగ్రహంతో మీకున్న శత్రుబాధలు, భూతప్రేత పిశాచ బాధలు మరియు సర్వ కార్యాలందు కలిగే ఆటంకాలను తొలగించి వేస్తాడు ఆంజనేయ స్వామి. శక్తివంతమైన ఈ మంత్రాన్ని మంగళవారం ప్రారంభించి ప్రతిరోజు పఠిస్తే మీకున్న సర్వ కష్టాలన్నీ తొలగించి వేస్తాడు ఆంజనేయ స్వామి. కనుక ఈ మంత్రాన్ని నిరంతరంగా పఠించండి. ఆంజనేయ స్వామి యొక్క దివ్య అనుగ్రహానికి పాత్రలు. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, హైప్ చేసి శ్రీరామదూతాయ నమః అని కామెంట్ రూపంలో తెలిసి ఆంజనేయ స్వామి యొక్క దివ్య ఆశీస్సులు పొందండి. మంత్రం: ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ. ఓం మహావీర హనుమాన్ సర్వయంత్ర తంత్ర మాయా ఛేదయ ఛేదయ స్వాహ.